안녕하세요, 마시타예요. 오늘은 미니 캐리어 페이버릿 도그 농구 바스켓볼 보라색 곰돌이 강아지 개구리. 첫 번째는 너야. 첫 번째는 개구리. 던지면 착 달라붙는 짜잔 끈끈이 개구리. 한번 봅시다. 끈적끈적해. 어머나. 눈도 이렇게 두 개가 이렇게 싹 달라붙었네. 뒷발바닥. 어머나. 쫙 붙었어요. 손에도 잘 달라붙네. 이봐, 안 떼져. 어머나. 얘네 닮은 친구들도 이렇게 있어요. 얘는 연두색 개구리네요. 다른 질감의 새 개구리가 있어요. 쫀득쫀득한 개구리, 그리고 봉제 인형 개구리, 플라스틱 개구리. 오, 우와. 자, 우리 개구리 친구를 창문에 붙여. 뻥! 와! 한 번 더. 오호! 개구리 친구를 여기다가 오호! 붙었다. 안 떨어졌어. 뒤집히고. 오, 오, 오. 떨어지지 않아. 어머나, 살아있는 것 같아. 어머. 착지! 개구리였어요. 자, 우리 개구리 친구가 선택할 다음 장난감. 짜잔! 농구! 우후. 커다란 농구 게임 장난. 노란 공이 들어있네요. 바스켓볼. 짜잔. 요렇게 생겼구나. 짜잔. 여기 요렇게 버튼이 이렇게 있어요. 반대편에도 역시나. 으짜. 오호. 으짜. 강하게 눌러야지. 강하게. 누가 먼저 골을 넣을 것이냐. 와! 내가 골을 한 골 넣었어요. 플라스틱 개구리 친구 1점. 봉제 개구리 친구도 1점 넣었어요. 와, 동대동. 와. 그 다음은 바로 너. 그 다음은 짜라잔 미니 캐리어. 짜잔. 와, 손잡이를 꺼내면 5가지 컬러로 번쩍번쩍 라이팅. 봅시다. 우후. 밑에 캐리어 바퀴가 이렇게 있고요. 우후, 굴러갑니다. 자, 열어봅시다. 노란색 스티커. 펭귄 스티커. 이렇게 하시는 안에 캐리어를 한번 꾸며보시고 이렇게 떼서 우후. 위로 올리면 온이란 말이에요. 불빛이 왜 안 나는데? 왜? 다시 한 번 더! 와, 됐다! 불빛이 미세하게 나고 있어요. 우후. 가서 열어보자. 와, 드디어 불빛이 나고 있어요. 노란 젤리빈을 이제 먹어볼까요? 레몬 맛. 다음 장난감은 보라색 곰돌이하고 폭신폭신한 곰돌이 친구예요. 이렇게. 자, 지퍼가 달렸는데 열어봅니다. 짜잔! 또 보라색 작은 곰돌이가. 짜잔! 귀엽고 작은 곰돌이가 들어있었어요. 이렇게 쇠고리. 귀여워. 지퍼에도 이렇게 얼굴이 여기다가 달아보겠습니다. 짜잔. 엄마와 아기 같아. 어머, 반가워. 껌딱지처럼 이렇게 붙어 다니겠네요. 그 다음은 너야. 그 다음 친구는 개구리가 붙어있는. 짜잔. 어머나. 노란 강아지. 까만색 코. 웃는 얼굴이에요. 눈. 이렇게. 어머나. 눈 사이가 먼 노란 강아지예요. 짝짝짝. 짝짝짝. 짝짝짝짝짝짝짝. 뒷모습. 꼬리. 짜잔. 아이, 예뻐. 강아지가 캐리어로 들어갑니다. 여기 안이 포근한가 보다. 자, 마지막 장난감. 자, 오늘의 마지막 장난감. 페이버릿 독스. 표지는 불독. 청년. 자, 오호, 요렇게 강아지 피규어가 들어있나 보다. 우리는 어떤 친구가 기다리고 있을지 한번 봅시다. 으쌰. 오호, 블라인드 백. 민트 색깔의 여기를 봉지가 있고. 오호, 누구니? 패셔너블한 개친구 뒷모습. 귀여워. 연두색 나비 넥타이에 선글라스도 하고. 안녕. 안녕. 아주 멋쟁이네요. 리트리버 친구. 또 한 친구가 기다리고 있어요. 한번 열어봅시다.
열려라 오픈. 이럴 수가. 쌍둥이 2마리가 되었어요. 우리 친구가 오라고 하네요. 자러 들어간다고 합니다. 사이좋게 낮잠을 즐긴다고 해요. 나가주세요. 네. 잘 자렴. 오늘도 귀엽고 깜찍하고 멋있고 맛있는 친구들 잔뜩 만나보았어요. Thank you for watching. 시청해주셔서 감사해요. 공유, 쉐어 꾹, 좋아요, 구독 꾹. 다음에 다시 만나요. See you again. Bye bye.